คณะวันนี้ก็ประธานจะจุดเทียนพรรษาเสร็จเรียบร้อยแล้วเนาะ อันเป็นกฐิน ครับ พนมมือขึ้นแล้วกล่าวสามหนก่อนนะครับเนาะ พระพุทธศาสนาเนาะครับเนาะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ต่อไปว่ากล่าวคำบูชาพระรัตนตรัยเนาะ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ ต่อไปไหว้พระพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สาธุ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ก็ได้ต่อไปฟังธรรมเทศนา หรือว่าตามเข้าใหม่เนาะ วันนี้เนาะ สาธุ สาธุ พรหมาจโลกาธิปติ สัพพะติอัญชลีทิวารัง ยัจจาทะ ทันติทา สัตตะปราชกา จาติกา เตเสตุ ธัมมัง สัมภิมัง ปะทัง รัตนัง กะโรมะ วันนี้ก็เป๋นวันเดือน 4 เป็ง มาจุจอดรอดเถิงตึงตันยังบุญศรัทธาเฮาตังหลาย ก็ได้ขนขวาย นะ ไม้หลัวมาตาน นะ หิ้งไฟพระเจ้าตั้งแต่เจ๊า มาตานขันข้าวขันน้ำหื้อบรรพบุรุษตังหลาย มาตานข้าวใหม่ มาตานดอยข้าวเปือกข้าวสาร ข้าวจี่ข้าวหลาม นะ ทั้งนี้ก็มีประวัติความเป๋นมา มาตั้งแต่ นะ อดีตกาล นะ สมัยพุทธกาล นะ มี นะ เรื่องราว นะ เป๋นบุคลาธิษฐาน เฮาต้านตังหลายฟังแล้วก็หื้อนำมาเป๋นธรรมาธิษฐาน นะ เอามาเป๋นธรรมะ นะ เตือนจิตเตือนใจ๋ หรือว่ามาจรรโลงใจ๋หื้อเฮานั้นได้ประพฤติ นะ ต๋ามแบบอย่างตี้เปิ้นได้เยียะได้ปฏิบัติ นะ ตั้งแต่อดีต ต่อไปก็จะได้แสดงพระธรรมเทศนาจื้อว่าอานิสงส์ตานข้าวใหม่ดอยข้าวเปือกข้าวสารข้าวจี่ข้าวหลาม ศรัทธาตังหลายก็ นะ จงได้ตั้งใจ๋ นะ ตั้งจิตเป๋นปัจจุบัน นะ ตั้งใจ๋ฟังธรรมเป๋นลำดับต่อไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธคุณัง ธัมมคุณัง สังฆคุณัง มาตาคุณัง ปิตาคุณัง อาจาริยคุณัง ธัมมเตสนัง กาถัง อารัมภะกะเตสิติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม อันวิเศษจักจะฮ้องเหตุอานิสงส์ตานข้าวใหม่และข้าวจี่ข้าวหลามดังจักวิสัชนาไปไปนา ผู้ข้าผู้มีปัญญาเปิงฮู้จักฮ่วม ดังนี้แด่เต๊อะ อตีเต กาเล ในกาละอันล่วงป๊นไปแล้วเสี้ยงจิรกาล นั้นนัง วันนั้นยังมีเมืองอันนึ่งจื้อว่าเมืองปาราณสี เป๋นราชธานีกว้างใหญ่ ลี้ปนไพร่หลวงหลาย ตังวัวควายจ๊างม้าปิญจา เขากาหงอกงามดี ยังมีพญาต๋นนึ่งองค์อาจเสวยราชย์เป๋นเก๊า จื้อว่าพญาเจ้าวิราชราชา มีราชเตวียอดสร้อย จื้อนางอ่อนน้อยจ๋ำปา ตาลงโสภาบ่เศร้า มีลูกหน่อเนาเป๋นสาว อายุราว 15 มีจื้อว่าปทุมาวดีก็มีแล ตถา ในก๋าละยามนั้นยังมีตุ๊งกะตาสองผัวเมีย ตุ๊งหยังเสียกัญญา ก็อาศัยอยู่ในเมืองตี้นั้น ก็เต้าหาไม้และหลัวมาขายเลี้ยงจีวิตบ่ขาดก็มีแล อันทะโข ภะคะวา ในก๋าละยามนั้น พระตถาคตะพงษ์สังสมภาร ยังตวนเตียวส่งสารจานใจ๋ ก็ได้มาเอาปฏิสนธิก๋ำเนิด เกิดในต๊องนางตุงกะตาผู้นั้น กั๋น 10 เดือนมาไขว่ก็ผะสูติได้บุตร จื้อว่าสุริยะกุมารว่าอั้นก็มีแล กั๋นว่าเจ้า ขึ้นใหญ่อายุได้ 7 ปี๋ มาต๋าอันว่าแม่แห่งเจ้าก็เข้าสู่มรณะ ละบุญต๋าอยู่กำปอ เจ้าก็ฮ้องไห้หาแม่อยู่จุคืนวันก็มีแล กั๋นว่าเจ้าใหญ่ขึ้นมาแล้วก็จ้วยป้อไปหาไม้และหลัวมาขายบ่ขาด ทันหลาบต่อเต้าอายุเจ้าได้ 16 ปี๋ ส่วนอันว่าปิตาต๋นป้อเปียธิโลกาปัญจขันธา ตังห้าอุปันนา ก็ตะลงเปียธิอันมากโลกาหากเกิดกับต๋น ตกเลล้นนาร้อนไหม้นา กิ๋นสังบ่ได้จุคืนวัน เจ้าก็หาหมอมาปัน เร็วหลีมีตังหมอผีและหมอยาหมอคาถาปัดเป่า ก็ยินซ้ำเหล่าไล่กว่าเก่า ปันตี้เจ้าก็ตะลงตุ๊กขีเศร้าไหม้ น้ำต๋าเน็นนานาปังลงอยู่ในตี้ใก้ป้อแห่งต๋นหั้นแล ตี้นั้นส่วนอันว่าปิตาต๋นป้อ ก็มาลำเปิงนาต่อสังขารว่าบ่อาจป๊นตังต๋ายไปได้ จึงได้กำมือลูกต๋นไว้มาปานเหนือหัวว่า ดูราม เจ้าลูกแห่งป้ออันเป๋นลูกจายหน่อคนเดียวเหย บัดนี้ป้อบ่อาจจักตะลงต๋นอยู่ได้ เตียงว่าจักต๋ายเข้าสู่มรณะเจ้า บ่มีข้าวของอันใดจักมาไว้หื้อลูก ย้อนว่าเฮาเป๋นคนตุงผาน เต้าว่าป้อจักหื้อคุณงามอันยิ่งลุงลัง ป้อจุ่งจ๋ำเอาไว้เนิม คือพุทธคุณัง ธัมมคุณัง สังฆคุณัง มาตาคุณัง ปิตาคุณัง อาจาริยะคุณัง สัพพะปาปังวินาสสันตุ เจ้าจุ่งจ๋ำไว้ในใจ๋ นมก้มยำไว้ตุงวัน อย่าได้หื้อขาด อย่าประมาทละสาม อันกั๋นนาว่าป้อต๋ายไปแล้ว จุ่งเก็บเอากะโหลงหัวป้อใน เอาไปไว้ไหว้ปู๋จาตุงขำเจ้าแด่เต๊อะ กั๋นว่าสังกำสันนี้แล้ว ก็ล้วนเลยเข้าสู่มรณะ ลุงบุญต๋าหนีจากขึ้นสู่ฟากฟ้าไปบน ก็มีหั้นแลนา ส่วนว่าเจ้าสุริยะกุมาร กั๋นว่าป้อต๋ายไปดังอั้น เจ้าก็ฮ้องร่ำไห้ไปมา เปื้อเอ็นดูปิต๋าต๋นป้อ อันเกยได้อยู่แป๋งกั๋น ตี้นั้นจาวบ้านตังหลายมวลมากก็ปากั๋นเลิงสร้างสงสาก๋านต๋ามประเวณีมาแต่ก่อน บ่หื้อผ่อนหายสูญ ปางเมื่อไปลุนเจ้าก็มาเอายังกะโหลงหัวป้อแห่งต๋นมาไว้กำต๋น กระตำมงคลก๋านตี้บ้านนา กาละวะยำแยงบ่ขาด บ่ประมาทสักวันยาม ตี้นั้นส่วนนั้นว่าเมืองปาราณสีก็เกิดทุพภิกขภัย ฟ้าฝนบ่ตกลงมา ปิญจาเขากาก็หิวแห้งต๋ายไป คนตังหลายก็กั๋นอยาก เขาก็ปากั๋นไปไหว้ยังพระบาทไท้ราจา ว่าเตวะ ข้าแต่เจ้าพญา พระราชาเป๋นเจ้าอันปกห่มเกล้าเกศา บัดนี้เมืองปาราร้อนเล่า ปิญจาเขากาหากแห้งต๋ายไป แต่ก่อนปางหลังบ่หันมีสังคาม จักเป๋นไปด้วยเหตุสันใด ดังเฮาจักตังหลายมาลำเปิง ดูนี้ยังมีจายตุ๊กตาผู้นึ่ง มันเอากะโหลกหัวคน ไปไว้ยังบ้านเตี้ยงจังขวาง กึ๊ดอันนั้นนาบ่สังกาจะแล ตี้นั้นพญาปาราณสีก็บ่พิจารณายังคุณและโต้ษก็มี หฤทัยอันโกธาเครื่องเกียนเกลียน มากนักหนา จึงหื้อเสนาไปเร็วหลีไปนำเอายังจายตุ๊กตาผู้นั้นหลีมาไว้ กั๋นว่านำมาแล้วพญาก็หาโต้ษใส่ ว่ามึงเอากะโหลกหัวผีมาไว้เป๋นอันกึ๊ดจา ฟ้าฝนบ่ตกลงมาได้นา คนฮ้อนไหม้ตั๋วแตนเมือง แดนดินก็เปื้อมึง นี้ไส้มึงจุ่งเข้าไป ในป่าไม้ปงจ๋ำไปกระตำไฮ่นาปลูกข้าวหื้อได้ เอาข้าวเปือก 700 ลำเกวียน แล้วหื้อมึงนาหลีมาบอกกูแด่เต๊อะ จึงจักป๊นโต้ษจากตังต๋าย กั๋นว่ามึงหามบ่ได้ต๋ามกำมาอาญญากู ขอมึงก็เตียงว่าจักคาน บ่อาจจักเป๋นคนอยู่ได้จะแล ตี้นั้นพญาก็หื้อเสนา หามายังข้าวเปือกและเครื่องกระตำนา มีเผือกไถ งอนแอกเป๋นต้น เอาหื้อแก่เจ้าสุริยะกุมาร ก็เปื้อเอาไปกระตำไฮ่นา ต๋ามอาญาพญาเจ้าจะแล ก็มีวันนั้นแล รัตติยาในก๋างคืน มาใก้รุ่งเจ๊าก็มุ่งได้นิมิตตากำฝันว่ามีเตวบุตรเตวดา อันเป๋นป้อและแม่แห่งตนมาบอกว่า เจ้าลูกฮักแก่ป้อและแม่เหย เจ้าอย่าได้ตุ๊กใจ๋มากกว่าเจ้นเต๊อะ เจ้าจุ่งกระตำไฮ่นา ต๋ามกำอาญาพญาเจ้าแล้ว ป้อและแม่เจ้าตังสองก็จักป่องมาจ้วยลูกกระตำไฮ่นา ปุณาทิวเส ในวันรุ่นรุ่งเจ๊า เจ้าก็เข้าไปสู่ป่าไม้ดงคำ ตี้มีปงจ๋ำหยันกว้าง กระตำเผียวต๋าเผียวถางแป๋งไฮ่ยังตี๋นดอย หื้อหลามเปียงเรียงงามแล้ว เจ้าก็มีปีติจมจื้นยินดีบ่เศร้า ก็เอาข้าวเปือกลงหว่านไว้ยำนาหยันด่านกว้างเรียงงาม ก็มีวันนั้นแล ราตรียาในก๋างคืนนั้น เมโฆอันว่าเมฆฝนดัง ก็ตั้งขึ้นแล้ว ฝนห่าแก้ว ฝนห่าใหญ่ก็ตกลงมาตั๋วไปในไฮ่นาแห่งเจ้า บ่นานเต้าใด ข้าวก็งอกงามออกมาเป๋นต้นเป๋นกำตั๋วไปในไฮ่ บ่มีสัตว์สิ่งใด มาขวีได้นา ก็เปื้อมีอันฮักษา ข้าวก็ดีงามเลิศแล้ว มีรวงเกิดขึ้นยาวหลีจ๋นสูงดีงามสะอาด ก็มีคนมาเกี่ยวฝาดบุกตี๋ เป๋น ป๋นเงินเป๋นเม็ดงามดี ก๋องใหญ่นาควรเอาไปถวายองค์ต้านไตรราชาแลนา สุปินัง กั๋นแถมคืนมาหลอดนั้น จันดาไก่ลุงเจ้าก็นิมิตทาวกำฝัน อันว่าป้อและแม่แห่งต๋นมาบอกว่า กั๋นเจ้าจักเอาเข้าไปถวายแก่พญา ในเมืองปาราณสีใหญ่กว้าง จุ่งจักแต่งห้างดาตาน ก๋องเป๋นดอยข้าวสารและดอยข้าวเปือก หื้อได้เลือกตี้อันควร ปักจ่อน้อยตุงใจ๋ ใหญ่ๆ กว้างไขว่ บนดอยข้าวเปือกและดอยข้าวสาร แล้วอาราธนาภิกขุต๋นมีศีลใสสะอาดมาโผดเมตตาก็จักสังคายนาบุญกุศลนั้นกว้าง ก็จักได้เป๋นเจ้าจ๊างเมื่อไปลูน สัมปติตุนเต้าเข้าสู่เต็มมาเต็มเล้าเยียะช้างบ่ม บ่บงบ่บางลงง่ายแลนา ปุณณาติวสี ในวุ้นวันลุนลุงเจ้าก็จักมีจำระเนื้อต๋นหื้อสะอาด แล้วเจ้าก็นำข้าวเปือกและข้าวสารตังดอกไม้ธูปเตียน ข้าวน้ำโภชนะอาหาร จ่อน้อยและตุงใจ๋เข้าไปขวังแก้วอาราม ก่อก๋านตำแป๋งก๋องลูกดอย ลูกดอยงามคือว่าดอยข้าวสารและดอยข้าวเปือก ปังจ่อน้อยและตุงใจ๋ กั๋นว่าปริมวลแล้วก็โอกาสอัญเจิญจุมนุมยังเตวดาคุณนางนำไม้สวน ตังอินตาและพญายมราชและเต้าจตุโลกบาลตังสี่ และนางนาไทยธรณีจุ่งมาเป๋นสักขีพยาน แล้วก็นำเอาข้าวน้ำโภชนะอาหาร ถวายเป๋นตานแก่เจ้าภิกขุเจ้าตังหลาย ก็มีวันนั้นแล ตถา ในกาละยามนั้น เจ้าสุริยกุมารก็เอาเข้าไปถวายแก่พญาศรีวิราชได้ 700 ลำเกวียน อันว่าเข้าในเล้านั้นก็บ่บงบ่บางลงได้ ยังมีเต็มเล้า เยียะช้างก็เปื้อบุญสมปัตจุจ้วยอันดันได้ตานตวย และนานได้ตานดอยข้าวเปือกและดอยข้าวสาร เจ้าก็มีใจ๋จมบานจมจื้น ปีติตื่นยินดีสมบัติมีบ่ไร้อยู่ดังอายุตังไต ได้เตตันแลนา อาปะราภาเขม อยู่ไปไปนาแต่นั้นบ่นานเต้าใด เตวบุตรและเตวดาอันเป๋นป้อและแม่เป๋น เปื้อใค่ลองจิตใจ๋ลูกเต้าว่าเจ้ายังถือเตี้ยงมั่นเป๋นดังลือนั้นจา จึงแต่งก๋ายาเป๋นคนแก่เข้าแวดแวเศร้านอนยังบ้านเจ้าสุริยกุมารหนุ่มน้อย จึงกล่าวถ้อยจินจาว่า ดูราเจ้าหลานเหยอันงามยิ่ง กำไหว้แห่งเจ้าจุวันมามันผิดธรรมดา และธรรมพระเจ้านังผ่านนั้นเล่า เต้ากล่าวไว้ว่าเป๋นกำขึดจาจารีต บ่ควรถือไว้ควรละต่อตุ้มเสียม เน่อหลานน้อย แล้วเฮาจักหื้อยังเงินคำแลนา ตี้นั้นเจ้าสุริยกุมารก็มีกำขานตันต่อว่ากำมันนี้นา นั้นข้าละบ่ได้แต่ดีหลี เต็มว่าเอาเข้าของดีวิเศษ มาก่อไว้เต้าปูดอย ข้าก็ฮับเอาบ่ได้แต๊แลนา ข้าหลังกำไว้ยิ่งกว่าเงินและคำนักหนา ส่วนว่าเตวบุตรและเตวันดา ป้อแม่ได้ยินกำอย่างนั้นก็กำหายไปหั้นแล อันดาในกาละยามนั้น ส่วนว่าพญาศรีวิราช ก็ดับจิตขาด จิตูขาด มรณามาละยังเมืองปาลาใหญ่กว้าง บ่มีใผสืบสร้างแตนเมือง เสนาเรื่องมวลมาก จิ่งห้างปูนศาลารัฐา หากนำไปเตรียมด้วยมาสินธุวราช และเครื่องขัตติยราชนานา เปื้อจักอาราธนาพญาเจ้าต๋นใหม่มาเสวยเมืองและนาม ตี้นั้นพญาสุรินทร์ต๋าม เจ้าฟ้าอันอยู่ในแหล่งลาตาวติงสา เล็งหันยังเจ้าสุริยกุมาร อันมีบุญสมภารแก่กล้า ควรได้เป๋นเจ้าฟ้าเสวยเมือง มีเตจาเรืองผาบดาว 101 เต้า ย่อมยอกุณจึงบันดล หื้อกุณนาปูสลารถไปหลอน ยังตี้อยู่เจ้ายอดกุมารในสันฐานเล่า ป่าหลวงเลยยังอยู่หั้นแล ตี้นั้นคนตังหลายก็เตรียมยังตุริยานนทีดังสนั่นนั้นว่า เจ้านั้นก็พลับหลับดี ก้องกองนันตะเภรีดังขึ้น เจ้าก็บ่ตื่นขึ้นมา ตี้นั้นนางปทุมาวดีมิ่งแก้วอันงามเลิศแล้วโสภา จึงตั้งสัจจะอธิษฐานว่า กันข้านี้ยังเกยได้เป๋นปาตาปาริจากเมื่อก่อนนา ก็ขอหื้อเจ้าตื่นคืนมาแด่เต๊อะโพธิสัตว์โต ส่วนนั้นว่าปรมาโพธิสัตว์เจ้า ก็ตื่นขึ้นมาบัดเดี่ยวหั้นแล เสนาอำมาตย์ตังหลายก็เอาเตียนเงินเตียนคำไป ขออาราธนาเจ้าสุริยกุมารเป๋นพญาเสวยราชย์ เป๋นเต้าอาจลือจาในเมืองปาลาใหญ่กว้าง เป๋นเจ้าจ๊างเผือกหอคำ เจ้าก็ฮับเอากำเสนาอำมาตย์ ส่วนว่าปุสรสก็แล่นจากป่าไปปาล เถิงขอบขันราชมณเฑียรปราสาท เขาก็ราชาภิเษกเสวยเมือง นางปทุมาวดีน้อยนาถขึ้นนั่งอาจเตียมข้างเป๋นราชเตวี มีนางนาถสนมได้ 16,000 นาง ก็มีวันนั้นแลเนาะ ตี้นั้นเจ้าก็มาหื้อตานบ่ขาดกั๋นว่ามั่ง ปัญจขันธาตังห้า ก็เอาต๋นไปเกิดบนจั๊นฟ้าเลิศตุสิตา ก็มีวันนั้นแลเนาะ โสตุจนะสัปปุริสะตังหลายตังน้อยใหญ่ จุ่งเอาใจ๋ใส่ก๋องบุญไปใจ๊ใจ๋ เป๋นดั่งตุ๊กตาผู้ยากไร้อันจ๋น กันอยากได้เป๋นเจ้าฟ้าราชราชา ก็เปื้อได้ตานดอยข้าวสารและดอยข้าวเปือก กุศลบุญเลิศล้ำ เตียมตันได้ป๊นจากอันตุ๊กข์ผาน แสนสิ่งใดนา มีเข้าของหญิงและเงินคำ อาจาริยะจีนำกล่าวไว้ ว่าตานดอยข้าวเปือกและดอยข้าวสารนี้ไส้ จักได้อานิสงส์ 16 กำแลนา ตี้นี้จักเตสนาจะกล่าวยำ อานิสงส์ก๋านตานข้าวจี่และข้าวหลามก่อนแล เอกังกิลาอิทธิ ดั่งได้ยินมายังมี หญิงผู้นึ่งอันว่านางปุณณตาสีเป๋นคน เครื่องขี้ยากไร้นั้นก็หากเป๋นค่าจ้วยใจ๊แห่งต้าน เศรษฐีอันมีในราชคหนครเมืองใหญ่ เศรษฐีก็ใจ๊หื้อนางกระตำก๋านคือตังน้ำและตำข้าว ตุ้งค่ำเจ๊าคืนวัน นางก็ตะลงตุ๊กข์ยากลำบาก โดยอันกั๋นอยากอาหาร นางก็เอาข้าวมาปั้นนาเป๋นกำ เอาจี่ยังไฟห่มหืน เปื้อว่าจักเอาไว้กิ๋นยามเมื่อเจ๊าแตนงาย นางก็เอาป๋ง ปั๋นไว้ยัง คันรุ่งเจ๊ามาแล้ว นางก็จรเดินไป เปื้อว่าจักไปตังน้ำมาหื้อ เศรษฐีก็ไปปบใส่ยังสัพพัญญูพระพุทธเจ้า มีใจ๋บ่เศร้ายินดี ลำเปิงว่ากูเกิดมาในจาตินี้ ได้เกิดเป๋นคนตุ้งผ่าน ก็เปื้อกูบ่ได้กระตำบุญตานมาปางก่อน มาจาตินี้กูบ่ได้กระตำบุญ คันกูต๋ายไป ก็เตรียมว่าจักหาข้าวของบ่ได้ ควรกูรีบเซาะใซ้กระตำบุญแด่เติม นางก็น้อมเข้าอันนางจี่และข้าวหลามสุกดีงามล้วนแล้ว ใส่บาตรถวายแด่พระสัพพัญญูพระพุทธเจ้าหั้นแล ส่วนนั้นว่าใจ๋แห่งนางก็กำนึกว่า อันนาข้าวอันหมองหม่นเศร้า พระพุทธเจ้าก็เตรียมว่าบ่ฉันจะแล ตี้นั้นสัพพัญญูพระพุทธเจ้า ต๋นมีมหาคุณาอันมาก ก็หากฮู้ใจ๋นางดี เปื้อหื้อนางมีปีติจมจื้นห่มหืนนั้นด้วยตังบุญ จึงฉันข้าวจี่ข้าวหลามต่อหน้านางหั้นแล กันว่านาง กันว่าได้ฉันข้าวจี่ข้าวหลามแล้ว ก็ตรัสเตสนาธรรมหื้อใจ๋แห่งนางได้มั่นเตี้ยง นางก็ลวดได้เถิงธรรมวิเศษ คือว่าโส ตาปันนา อริยปุคคละในศาสนาพระเจ้ากาลังกัตตุ กันว่าม้างปัญจขันธาตังห้า ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตาวติงสาสวรรค์เตวโลกก็มีหั้นแลนา เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนา โสตุจนะสัปปุริสะตังหลาย จุ่งขวนขวายเอาใจ๋ใส่ในก๋องบุญกุศลไปใจ๊ใจ๋เถิงตรง อยากได้ก็จุ่งหื้อได้ฮักษาศีลธรรม อย่าได้กระตำตังบาป ก็เตียงว่าจักได้ป๊นจากตุ๊กข์ยากตังผ่านเหมือนดังเจ้าสุริยกุมารหั้นแล ประก๋านนึ่งอันว่า ก๋านกระตำบุญสุนตานแม่นว่ามีเข้าของอันน้อย หากกระตำด้วยใจ๋จื้นจ้อยศรัทธา ก็เตียงว่าจักปบก๋องบุญนาอันใหญ่ดังนางปุณณตาสี ได้หื้อเข้าจี่เป๋นตาน ก็ได้เถิงธรรมญาณอันวิเศษ เหตุนั้นบ่ควรประมาทในก๋องบุญ จักได้เกื้อหนุนไปไปนาวันนึ่งบ่อย่าจะแลเนิม ขียาสังวรรณนาวิเศษจา ห้องเหตุเตสนายังธรรมอานิสงส์ ตานเข้าใหม่ดอยเข้าเปือก ดอยเข้าสารเข้าจี่เข้าหลาม ก็บังคมสมเร็จ เสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เจิญตั๋วแทนนึ่งท่านมาเกณฑ์กั๋นเตสน์ ผู้ใหญ่